ละคาวบาสะกาสุพรกรงกำปงจามมีนกติยุสมจูนตุสนายพิมละคาวบาสะเรื่องตึบโซดาจันตึบโซดาวุ้งជាអ្នកមានទ្រព្យប្រចាំនៅប្រុកចុកតក្រៀមនេះខ្លែងពីបុរធនបុរធនធំជាប្រថ័យអំបត្តិបាជបីបាជបីមានអ្នករដ្ឋាมันนักทาเปรี้อาหิงดารมนุยอมเอาเธอการนี่บานหรือมุ้ยก็อ่อนมาได้หาจนตอนเธอเยี่ยมเอาเตี้ยมันไม่เก่าซะบ่ฮะเมียนทาไอ้นี่รอบ้านเฮาอ่ะแม่นําหอบ้านนี่ดาอ้าวรออ่ะหิงถ้าตื้อหาผู้วีมาช่วยมึงอันเอ้ผู้อะไรตายบ่ปนเด้มาเจอมาเว้ยกาเงี้ยระบบนุ่มไอ้ไอ้แพงอาจารย์ไม่ทบทบแล้วเฮ้ยนั่นมันทบไอ้ไอ้ผู้ใหญ่ยอมมีแต่ปั้นปั้นนั่งเธอการเงียบไอ้ไก่ไอ้เอาไม้จังบานมีทมไว้นั่งมันทมไอ้เมียทมมันไงอ่ะมีเบียงเบียงโอ้เอาไม้กำเคยอัดยังคาเคลียร์สาวเยอะคลั่งนะน้องน้องมีตู้แม่นแต่ผมลังฟังเอาโอ้มีในตาผู้ไอ้นั่งมีตู้แต่ครุ่นปั้นตายผู้ไอ้มีกำลังคลั่งไอ้เอาไอ้บ่เอาไอ้เกี่ยวไอ้สาวเอาอย่าปีเนี่ยนั่งจักมวยบาลอมไอ้เมื่อปีหน้าข้างเคียงกำนัดแต่ไอ้ก็หล่อได้ไอ้เล่นเจ้ไอ้ตับเจ้เบอร์ก้อนจะไอ้ยื่นเอาไอ้ป้องจมปั้นชุ่มมวยนั่งอาบายจะบอกยื่นเบอร์ไอ้มีรักกับเพียบเบาอาบายจะบอกยื่นด้วยนู่ไอ้ปุ๊บกินมันกำลังแมนเออปีเนี่ยมาเนี่ยยังนาก็ได้เบาไอ้เบี้ยประกาศแกปีเนี่ยนั่งไงปีพ่อยังไงไอ้จมื่นปีเนี้ยมุกดื้ออ่ะมวยนู่อ่ะประปุ่นรอดเจ้ายังไม่โดนอะไรเนี่ยอมไอ้ไอ้แซะเนี่ยเบาฉบับจมวยอ่ะโอนปีเนี้ยเนี่ยมาไอ้เป็นอะนุ่งปีเนี้ยนั่งกลางทางนะต่อยโซนโอ้ยไอ้จุลบดาเนี่ยอวดนั่งนวดมนนั่งจิตใจเก้ไอ้จมื่นไอ้บ้าไอ้แซะ
ันเนี่ยดังนะจันจนโตไทยมั้ยទៅយកបជីឲ្យអ៊ំអាទៅយកមកឲ្យមើលរៀបរាប់ប្រាប់អញអ៊ំនេះគឺជាបជីអ្នកដែលទៅពាក់ប្រាក់ចំនួន35អ្នកអា35អ្នកអ្នកទៅពាក់អ្នកទៅពាក់អត់សងប្រហែលជា100អ្នកមិនទៅចឹងទៅវិញឯងឲ្យទៅចុះពាក់ប្រាក់មិនឲ្យគេហ្វោអូម្នាក់ឯងម្នាក់ឯងគេអត់ទាន់បានសងគាត់អត់ទាន់មានលុយគាត់ហ្នឹងហើយឡើយឯងរៀបរាប់ប្រាប់អញថាឈ្មោះអីឈ្មោះអីបាទអំឯងចង់ដឹងអំឯងអានខ្លួនឯងទៅចាំបើអញអានខ្លួនឯងណាអញហៅឯងមកធ្វើអីអើភ្លេចអ៊ុំអត់ចេះអសហើយបាទបញ្ជីជុំពាក់ប្រាក់របស់លោកអ៊ុំសេដ្ឋីសម្បត្តិទី1អ្នកចំពាក់ប្រាក់ចំនួន50000រៀលគឺអាប៉ែអូនអាប៉ែអូនធ្វើរោលខោននេះចំពាក់ប្រាក់អញវិញមកផងនៅអ៊ំនៅបាទថ្ងៃហ្នឹងទៅយកការប្រាក់ពីវាអ៊ីច្រឡំវាពូហ្នឹងនឹងអង្គុយសាច់មើលមុខខ្ញុំនៅគៀនខ្លាយភ្លើងឥឡូវប្រាប់ជំនួសអ្នកចំពាក់ប្រាក់យើងតទៅទៀតទី2ចំនួន100000រៀល100000រៀលនឹងគឺអាមិតអាភ្នៃលៀនអាក្បាលតពេកអាថ្មិចកហុកវាចំពាក់ប្រាក់យើង100000បាទហ្នឹងធ្វើរោងដែរហើយវាយកការប្រាក់មកយើងនៅទៀតទី3អាថាអាជ្រុយមានអាម្នាក់នៅវាចំពាក់ប្រាក់យើងដែរមុខដូចអ៊ំឯងចាហ្នឹងអានបថៃតែមុខរៀងអ៊ំឯងអូមុខរៀងអានហើយវាចំពាក់ប្រមាណវាចំពាក់ចំនួន500000រៀលយ៉ាអានេះចំពាក់ច្រើនជាងគេអាហ្នឹងវាថោកអាយ៉ាឯងចោលអីខ្ញុំសាយអាជ្រុយដែរហ្នឹងឯងនេះបជ្រុយហ៎ឯងអានបថៃណាចំពាក់តកែលខោនចំនួន200000ណាស់នៅជិះអាជ្រុយអាយចេះតែនិយាយអាក្រាញ់ខាងបថៃសម្បត្តិអូលោកសេដ្ឋីខ្ញុំដឹងអាជ្រុយមិនឈ្មោះជ្រុយយេអានេះវិញលេលើអាលេជេគាត់ក៏ធ្វើអត់ដឹងអាថាណាលើលើថាហិញពីលើអើអាជ្រុយវារត់ម៉ូតូដុកនៅកំពង់ចាស់មិនបានលុយទេដូច្នេះវាមិនអាចយកការប្រាក់មកសងអ៊ំបានឡើយអើ
ก็ปันตายเวียชีเรียเป้เวียเลียมวยเวียตะลิงก็เกลีลีลีกับปุ๊บก็เกตเกมันเอาลอยอย่าแล้วเวียอัดลอยดีเวียในฐานะเวียอัดลอยฟองอันเวียตะลิงก็เกให้อะไรนี่เวียดูกาเงียดูกาเงียไอเวียดาลีละข่าวโอ้ดาลีละข่าวเวียดาลีละข่าวรบลอยเฉลียดปีเลยละข่าวเป้ตรงนี้เวียดาเรื่องกับปองหลวงจังฟื้นไม่เห็นใจมันก็ไม่ได้ใจเต้คือวิ่งเลยพ้องไปเฮ่อกับปองพ้องเวียประโมดักกระดัดล้านจีเตอร์กับปงจ้ำไปโยตะลุกเอฟใจแม่บัวไอ้เวียมันฟังเลยโยมาฟองอันซองใส่ไปวิ่งหอลอยหน้าบ้านไอ้ลูกกับปองไอ้ใจโยลอยไม้อันอาเบอร์ไอ้อัดลอยได้ไอ้โอ้จะล้ำอ้อมจะล้ำเนี่ยเนี่ยนังกาพระគេឲ្យថ្ងៃហ្នឹងអូអញទៅយកច្បាស់ជាគេឲ្យព្រោះគេមានការងារធ្វើក៏ប៉ុន្តែមានអ៊ំមួយនៅឯចុងភូមិខ្ញុំបានទៅទាគាត់អំបញ្ញមិញនេះគឺគាត់គ្មានលុយទេហើយគាត់មានជំងឺទៀតគាត់ឈ្មោះថាយាយសំម៉ែរបស់ចៅមាណពណាអ៊ំអូមានន័យថាយាយសំដែលរស់នៅឯចុងភូមិបាទអត់មានយកប្រាក់មកឲ្យទេបាទគាត់ថាអត់មានទេគាត់ឈឺហើយកូនគាត់នឹងទៅរលុយរប្រាក់អីក៏អត់បានដែរហើយខ្ញុំក៏អាណិតគាត់ខ្ញុំក៏ទុកឲ្យគាត់ទៅមិនចាំឲ្យចាំយកការប្រាក់គាត់ទេអ៊ំណោះអាណិតគាត់គាត់ចាស់ហើយគាត់ក្អកជំងឺរ៉ាំរ៉ៃក្នុងខ្លួនណោះអ៊ំម៉េចហើយនឹងជាម្ចាស់បំណុលហេមិនម្ចាស់ទេតែខ្ញុំអាណិតគាត់អ៊ំហើយអាណិតប៉ុន្តែហេមិនអាណិតអញអាទៅអាណិតហើយគិតមកទេមកចុងភ្លេចធួរអើយគិតស្អីទេអង្គុយចាំទៅយកលុយប្រាក់នឹងក្រែងកំឡុងញើឈាមអញអាចដឹងអាញើឈាមអីប៉ុន្តែអាណិតផងធ្វើបន់ធ្វើទៀនផងចាស់ចាស់មានតែ2អ្នកម៉ែកូនទេហើយចៅមាណពនោះឃើញអត់ទៅរលុយបានតិចតួចទៅទិញថ្នាំតកើឲ្យម៉ែរបស់គេម៉ែរបស់គេអត់ជាសោះអ៊ំខ្ញុំអាណិតណាស់អ៊ំឡើងធំយាយប្រាប់អញមកយកការប្រាក់គេអ៊ំអាណិតគាត់ទៅដកគាត់ទៅអ៊ំថ្ងៃនេះអញត្រូវដើរទៀប្រុសរបស់អញត្រឡប់មកវិញចាំមកយ៉ាងណាអត់ថោកទៀតចោលតាមមនុស្សខូចចឹងអត់មានអត់គេចាស់ទុំសោះអាគេអត់ណាស់ហើយអើយអីអូម៉ៃវាយក្បាលមែនតើអូយហើយលោអីចប់ចប់ចប់ទៀតអញមានលោអីអីឡើយហើយយកបញ្ជីដែលគេចំប្រាក់ប្រាក់យកទៅចាក់សោទុកនៅបន្ទប់របស់អញចាំម៉ៃអាបាវពីរនេះទៅតាមអញទៀតប្រាក់ដែលអ្នកចំពាក់ប្រាក់របស់អញមើលទៅណាអញទៅជាប្រាក់ជាប្រាក់ពីណាគេសងអស់ឲ្យតាឲ្យការប្រាក់អស់តានៅរយាយសំតាអញទៅយកពីយាយសំអូយអ៊ំមើលសំបោអ៊ំគាត់ធ្វើបាបគាត់អ៊ំសំបោយ៉ាងម៉េចយាយសំមិនជាប់ការឈាមហိုင်းអត់ជាប់ទេតែអនុគាត់ណាអ៊ំខ្ញុំមិនដឹងគាត់ណាអ៊ំក្រាញ់បាយអាយម៉េចច្រឡំអ៊ំនៅផ្ទះមើលដាក់បាយជ្រូកបាយមន់យ៉ាត់អញច្រឡំមកវិញមិនឃើញហိုင်းបែកក្បាលជាមួយអញឯងប្លោះអាចទៀតអត់ទេខ្ញុំធ្វើអាបើអឺដំណើរទៅជាមួយអញវាលំបាកហើយថ្ងៃនេះអាមុខអ្នកចេះដឹងចេះអនុតមកពីឯងក្បាលឯអនុតគេហ្នឹងហើយបានជាឯងក្រមកធ្វើជាកញ្ចេះរបស់អញអាណាមកឯងទៅញ៉ាំមកឲ្យខ្ញុំទៅពាក់អ៊ំឯងសោះហ្នឹងហើយមកធ្វើបាបខ្ញុំឲ្យមកធ្វើបង្ហៅអ៊ំឯងអើហើយបើអ៊ំឯងខ្លាំងមិនងាប់ទៅតាមទីលុយគាត់ទេចាំខ្ញុំយកឯងកំណាងឲ្យតែអញយកក្បាលឯងមនុស្សទេអញហ្នឹងបើក្បាលឯងតែតោតែតោមិនកលណារទេឯងឯងទៅអញទៀតអើនៅមើលផ្ទះអញបានល្អអញទៅផ្ទះទៀតមកអ
าภัยเลียนเอ้ยมีตรอบสมบัติสตอกสตอมมีใดมีสายจมกามีดำน้ำโกกับใบไอ้จางคลังนะก็ปัตย์ก็ตอบได้อ่านแล้วมองพระองค์ไปเชี่ยจนขนมผงซอก็ไต่แต่เธอบาปเกกาพระทลายทลายเทียนมีอันนัดเกซอองนี่ดังกอดกันไอ้ในขนมครัวกอดอาครัวชายก็ได้กระหายยังจ้องเจกอดได้แต่ยังสอบอ่านหนึ่งจังก็เธอปนขบกันไล่เนี่ยคลาคือเธอมันจำร้านไปจนมาได้อปุกระบอกเกที่จองบ้านสิกระไดซอกปีอนาคตเตอร์อนาคตจิตระบอกเกดับไม่ย่อยบ้านสิกระไดซอกก็ตาหนี้มีนักชาวเลยแบบนี้อันนักชาวไอ้ซอกบนก็วิ่งมาเถื่อไอ้ก็วิ่งเถื่อไปเถื่อตาบาปอ่านหน่อยรู้ผมไม่ตัดดับช่วยไปมาช่วยไหมนะคลาช่วยหน่อยเมียนักเกจจะตรงสายเนี่ยไอ้ก็เพลย์จมวยอ่างเงี้ยอากระช่วยการเงียสายไอ้มีอันนัดจักรต้องก่อนเลยยัยซ้อมกอดจักรกอดถือซ้อมให้ไอ้ไม่อันนัดกอดไอ้มันติ๊กมันตุ้นในครองคู่ขบาร์บ่อยซ้อมให้กอดจัดสลับกอดไอ้กอดคอกอดไอ้พ่อไอ้กอดใจกอดเดาถ้าทำจะไกลแก่นัดกอดจังกอดไอ้ไม่อันนัดกอดเอาเลยไอ้ไอ้ไอ้ดังครัวจังดังดาไอ้ยัยดาวไงอ่ะเด้ยังมีใหญ่ดำองนั้นยังใหญ่ดำมาช่วยได้อันได้จะโดนนานโดนเลยไอ้ลีกผมเลี้ยงใหญ่นั่นแหละยังมันได้นะจะลื้อองยังใหญ่แต่ยอมตามมีแปะปวนมวยองไอ้นะองไอ้มันแปะปวนมันเลยตอมตั้งเชิญนะไอ้ไปยัดตาใหญ่ดำมาเยอะมันโดนนั่งวัวไปดังหึงแล้วก็เชี่ยงหงางวัวไอ้เชี่ยงวัวทายงชื่อมาชิดวัวเอาไอ้ชิดวัวชิดวัวไปเออเมื่อไอ้ชิดวัวชิดวัวตึงเล็บน้ำยัดงบมันตอนมันฟองปลาเนาะเด้อนางบบนเนี่ยงบไอ้เนี่ยไอ้ยัยเอ้ยอมอมมุกหมดสะอาดบาดได้ตายจะรักเหมือนกันโดยเปี่ยจักรลูกโปธาเปี่ยประพุทธบรมครูจงตัดสมัยธาปัญญังเจ้าเรหิตุหะรังก็สอลตรอบอย่างหลายเปี่ยบ้านนั่งกลมนกตรอบแต่กลับในครองจงรุกประพุทธศาสนาตัวใบเนี่ยนาลุจฉลักพอดพลันก็เป็นบ้านลายเกย์กรุ๊ปเคลียร์เกย์เนี่ยสาเตียนเฮียนหนังเซอร์มันเชื่อหนังบอลมันทนหนังเถื่อคือเกย์เถื่อบอลเถื่อเตียนปะตายกวนนั่นเหรอรู้ไอ้อ่านเหรอรู้นะ